จอลนั่งประมาทอาคือจีจอนนั่งจอลนั่งคือจีบแต่จูลกันตบได้แล้วก็จูลนั่งจีประจำท้ายก็มาทุกอาทิตย์เคลียร์จองกอได้คลุนไอประมาทต่างอ่ะคือนี่อาคือมังกรมีการขยับอาคลังเหมือนแต่ในนั้นจมน้อยจีตังแบบเพลย์เบตองคังเลอร์ที่คังคังเลอร์คือมันตอนมีนะค่ะการขยับอาคลังประมาณเต้ได้บ่งบอกจุดพร้อมในนั้นจุดค้างก่อนมาจอมรวมมือมันติดมันตัวใจประมาทต่างอ่ะคือนี่บ่าฮายคือក្នុងអាស្លាកស្នាមនៃអាស័កសពខាងលើគឺយើងទទួលបានគឺมันមានអាស្លាកស្នាមដូចជាការវាយតំច្រំធាក់ឬក៏ស្លាកស្នាមមានរបួសមានឈាមអីទេប្រិមត្តទាំងអស់គ្នាគ្រាន់តែយើងឃើញនៅអាការៈរបស់គាត់គឺខ្សែចងកជាប់រឹតនឹងកផ្ទាល់តែម្ដងហើយយើងកំពុងតែព្យាយាមអសាសួរជាមួយនឹងសមត្ថកិច្ចមូលដ្ឋានថាតាកសោវិច័យជំនាញរបស់សមត្ថកិច្ចមូលដ្ឋានតានៅក្នុងករណីបរិសម្នាក់ចងកហ្នឹងដោយមានគេចាប់គាត់ចងកឬក៏គាត់ធ្វើការចងកដែលខ្លួនឯងទេប្រិមត្តបងអធិស្ឋានតាការវិនិច្ឆ័យហ្នឹងបានយ៉ាងណាហើយបងតាការវិនិច្ឆ័យរបស់បងប្រទេសឃើញសាក់សពហ្នឹងយើងអត់មានជំហានថាគាត់អត់មានបញ្ហាជាមួយអ្នកណាគេចាត់គាត់ឬក៏ចងកក៏ចងតែខ្លួនឯងហ្មងអូប្រពន្ធបានទទួលហើយហ្នឹងហើយបងហ្នឹងហើយអរគុណច្រើនបងបាទបាទបាទប្រិមត្តទូទាំងអ្នកជួនអរគ្នាដែលយើងអត់សាក់សួរទៅជាមួយនឹងសមត្ថកិច្ចគឺអសាក់សួរទៅជាមួយនឹងសមត្ថកិច្ចមូលដ្ឋាននៅក្នុងប៉ុស្តិ៍នគរបាលរដ្ឋបាលសាដំកគឺគាត់បានប្រាប់មកក្រុមការងារយើងអំបញ្ញមិញហើយគឺថាសាក់សពរបស់គាត់ហ្នឹងគាត់គឺគាត់ធ្វើការចងកដោយខ្លួនឯងបាទគឺធ្វើការចងកដោយខ្លួនឯងតាមអកុសលវិច័យដែលសមត្ថកិច្ចគឺគាត់បានឡើងទៅមើលហ្នឹងគឺមិនមានអ្នកណាចាប់បង្ខំលើគាត់ឡើងទៅចងកទេបាទហើយគឺមិនមែនជាករណីឃាតកម្មទេគឺជាករណីធ្វើអត្តឃាតដោយខ្លួនឯងតែតាមការសាក់សួរកូនស្រីរបស់គាត់អំបញ្ញមិញគឺគាត់មានការឆ្លុបប្រកែកគ្នាជាមួយនឹងប្រពន្ធរបស់គាត់រយៈពេល2ទៅ3ថ្ងៃមុនណែនោះហើយប្រពន្ធរបស់គាត់គឺបានឡើងទៅខេត្តយករួមជាមួយនឹងយកកូនទៅនៅស្រុកកំពតណាប្រិមត្តហើយគាត់ឆ្លុះគ្នាអញ្ចឹងហើយគឺគាត់បានឡើងមកអភ្នំពេញវិញតែយ៉ាងណាមិញពេលមកដល់នឹងទីតាំងផ្ទះជួលរបស់គាត់ហ្នឹងគឺបានបងទ្វារឃើញប្តីរបស់គាត់ក៏បានស្លាប់បាត់បង់អាយុជីវិតដោយធ្វើការចងកខ្លួនឯងយកខ្សែទៅចងជាមួយនឹងកម្មចិត្តដាអពយោកចុះមកខាងក្រោមប្រិមត្តទាំងអស់គ្នាហើយទីតាំងដែលឡើងទៅបន្ទប់ជួរខាងលើគឺផ្លូវដែលគេចេញហ្នឹងប្រិមត្តគឺផ្លូវដែលគេចេញហ្នឹងគឺទីតាំងដែលគេធ្វើគឺទីតាំងដែលគេឡើងទៅនឹងបាននេះគឺជាកូនស្រីរបស់គាត់ប្រិមត្តយើងសាកសួរណាអូនអូនគឺកូនរបស់បងប្រុសខាងលើមែនអូនបាទប៉ាមានឈ្មោះគេដែរឈ្មោះសំណាងង៉ែតអាយុប្រហែលហើយអូន3ជាងគឺគាត់មានមុខរបរអីគេដែរឥឡូវបងសុំគាត់មានមុខរបរធ្វើគេដែរប៉ាគាត់ជាងកាត់សក់នៅម្ដុំណាវិញអ្នកពោតបាទបាទអរគុណច្រើនអូនបាទគឺយើងអាសាសួរជាមួយនឹងកូនស្រីរបស់គាត់គឺថាគាត់មានឈ្មោះង៉ែតអាយុ35ឆ្នាំជាងប្រិមត្តគឺគាត់មានឈ្មោះង៉ែតបាទសាក់ឆ្នាំជាងគឺមុខរបរជាជាងកាត់សក់គឺបានស្លាប់ប្រហែលរយៈពេលប្រហែលថ្ងៃក៏យើងមិនទាន់ដឹងដែរតែយ៉ាងណាមិញគឺសមត្ថកិច្ចជំនាញរួមជាមួយនឹងរថយន្តអកសក់រថយន្តអដឹកសក់ក៏បានចុះមកដល់នឹងចំណុចទីតាំងកន្លែងកាលហេតុខាងលើហើយបាទអរសូមអរប្រិមត្តទាំងអស់គ្នាជួយចូលរួមអសេនឹងចៃរំលែកនៅក្នុងករណីខាងលើនេះម្នាក់មួយផងបាទបាទអរកម្មការសាក់សួរតកូនរបស់គាត់ហ្នឹងគឺថាការប្រទេសឃើញហ្នឹងគឺពេលព្រឹកមិញប្រិមត្តគឺផែម៉ោង2ទៅ3រសៀលហ្នឹងបាទគឺម៉ោង2ដល់ម៉ោង3រសៀលហ្នឹងហើយគឺអង្គមានការខ្ចប់អាខ្លាំងមែនតើនៅក្នុងចំណុចទីតាំងកន្លែងកាត់ហែកខាងលើយើងអាចចេញទៅមើលនៅជុំវិញទីតាំងនៃកន្លែងផ្លូវបេតុងដែលចូលទៅក្នុងផ្ទះជួលរបស់គាត់ហ្នឹងប្រិមិត្តបាទ
เออกันนี้ยูเซ่ไม่ต้องไล่มันได้ครับป่ะเนี่ยโหนั่นนี่ทางกันใจไว้ดิบ่าให้ประมาทคือชีบองสายได้ชีประพลរបស់บองប្រុសថ្ងៃដែលបានអាចធ្វើអតិកេតចងកដល់ខ្លួនឯងហើយខ្ញុំមកដាក់បង្ហាញអមិញមិញណាប្រមាทบ้านประมัดคือชีอประปนรบกวนแต่ตองสมวยนะครับในสะสับรบที่ตั้งรถยนต์ดักสมวยดำใบอ้อยดักสะสับรบกวนเตยทบบนตามรถไปในนะประมัดบ้านคือกำกับนโยบายมิเทียนมาประมัดไอ้คือเยอะบ้านแต่ตัวมานั่นคือกวนมีการลุกนี่สมวยนะครับไปเอาไปประปนกวนเอามันติดมันตัวเตยบ้านไอ้ทุกการไอ้ชงกอคลุนไอ้บ้านคือบ่าให้ยังเคยแต่ก็มาเทือบแบบนี้เพื่อมันต้องออกคะแนนที่คือจะการบางไฮบอกขยมเตะขยมมันเฮียนมันเชิงมันเตะไอเตะคือเรื่องเทือกาเทือกาชองกอดไอคลุนไอแบบนี้คือวีมันละอเตะกาดอสไลน์อย่างวิธีเอาไว้กับเมียนวิธีดอสไลน์อย่างวีมีจำนวนมวยมวยวีไออย่างดอสไลน์บ้านได้ผมเทือกากัดเคลย์มาเปย์ได้กาสำหรับคลุนไอโดยเฉพาะชองกอโดยเฉพาะลดตักลดไอนั่นคือวีมันละอเตะบ่าคือเด็กยำในใจยังบ่าคือวิมันล้อเต้แต่การกัดเคลย์มือเปลบ่ายังกัดไอเวนช่างไงบ่าคือในซอประปนโกนยังยังเตะแต่งจำจีมีโครซามีไอเดียบ่าไปมาตั้งอ๊อกแค่นี้บ่าก็ตัวกระดาษห้องไหนดักชนะรวยตัวเมียนกระดาษลิ้นเจียงเลยยืนโชว์ตะมือตัดเพียบในทางน้ำวิ่งอย่างมันเปรมัดคือสมัติกิจวันเธอการหายอ้อหายในขนมกาลหายทางเลนี่เลยยืนส้มดับบางไฮในกระไรติดตั้งได้เมียนเตะชัวร์หลายเธอบอมเพราะทางเลือกคือก็เธอสะสมนะครับเปรมัดทางบองผองกับหายจะกอดผู้ร้อมได้กอดล่างจะเลื่อขณะใครกอดผู้ร้อมล่างจะเลื่อมันดังสัตว์มาหากอดมีหนุ่มน้องจะใครยังเตะยังงั้นนะไอ้ดอกเป้ไอ้ดอกเป้จังตั้งกับปนเนี่ยบองใส่แต่เกี่ยวกับปนนะก็ไอ้กอนใส่นั่งล่างแต่มือกอนใส่ล่างแต่มือตั้งทำมือปลามือปลาเหมือนยังงั้นนะกอดเหมือนทำน้องมาปลาจองคอได้แล้วปลากอดจะเจ็ดทูจะได้แรงจังเงี้ยกับพังหนักกับปูนยังงั้นนะนะดอกเปย์ยังเต้ก็กอดไอ้โกลังตัวมือจะตะโกนเถอะปุ่งคืนประเดี๋ยวนึงกับปุ่งจองคอในหมอดจะด่าคำจะด่าดังห้อยได้จะด่านั่งอ่ะมาดอกเปย์ก็โกลใส่ก็รถจอกหมอดผมมากระดับจำได้ได้รถไปมวยโกนเขานั่งล้างแต่เลื่อยล้างแต่คืนจะเทียบแบบนั้นก็ปะปนนั้นก็กอดล้างกอดจะช่วยช่วยเสียจะเสียใจเมียซากอดหรือล้างหรือใส่ยังงั้นนะเราไปจังเต้ก็กอดแผลโกนใส่กอดเนี่ยโกนผอเนี่ยเอาแต่หายจะทางล้างช่วยเสียไอ้เมียซากอดเคยจะทานเทียบได้กอดในมีถึงหามยังงั้นนะแต่จะซอลช่วยต้อนช่วยต้อนก็บานพอดสลับบัดบ่อยชีวิตจังแต่ลองเต้หรือนั่งคือเมียนปนนั่งแล้วก็มีโกมาให้มาเนี่ยบองโทนปีเนี่ยใส่พร้อมน้องใส่ไม่พร้อมมวยอัดอัดกอดอัดกอดใหญ่จะเบียดท่ากอดใหญ่ไอ้เจนหมอกอดบานใหญ่เอาไว้ได้บ้าคุณชนะบองโปรบ้าปริมาตรเยอะกับบานสะสู้ชิมวยนางบองโปรได้ก็ในนั้นชุมชนที่ตั้งกันไล่กันให้แต่ว่าสะสู้ชุมวยนั่งบองโปได้สะสู้ชุมวยนั่งบองใส่จีบปนนั่งคือแต่บองไล่คือก็เอามาไปขายเว้นคือก็โจดขนมเตี้ยดำใบไอโกนก้อนนั่งแต่สู้พัดใดท่าตาก็มีสังกัดจัดไปหัวมันชุกนี่แต่ยอมมันนั่งท่าชุกนี่เรื่องไว้เต้มาคือไอแบบปนก็ล้างแต่สู้นั่งดอกไอโกนก็นั่งล้างแต่สู้ท่าพัดใดสังกัดจัดเนยไอเนยช่างน่าประหมดคือลานจากดอเตอร์โกนกับบานเคยอย่างพอดีเคยอย่างพวกนั้นบานเพื่ออัติเกียรติจองโกนแต่คุณไอ้ห้อยมาแต่บานสลับบอลอยู่ชีวิตห้อยไอ้ที่ตั้งขันเลยคือเนื้อตามน้ำดัดเลยเบตงสนับน้องสกัดสานน้ำโกขัน
ตุกกรีชนีต้องเป็นกันนะแจ็คชวนมือกันไลน์นี่ก็นอนเชียร์ประพบปอร์เมนประทมมวยในกรมการเงินในองค์กรเพียบซาปอร์เมนยูเซียนอังกฤษบีสามกองซาปอร์เมนยูเซียนอังกฤษบีนิวแบรนด์ตัวบางปีตีตังในจำนวนการหายอย่างนั้นมันมาเส้นชิมิปอร์เมนอันปีกะในอบรมันเน็ตเวอร์อัติเกตจองกอดคลุนไอซ์ชั่งอัปเดตในเคหะดัมป้อนในเว็บไซต์ในองค์ในอังเพียบซาปอร์เมนยืนอะไรสมบัติจับการไล่ตรมตับในเดจ้อประสิทธิ์มีนเปียไปตั้งนาเขาช่องวัตถุมีฉบับมีปัญญาสำคัญใต้หน้าภัยต่อส่งกรุบลีประมาท